เอ้า ผู้ใดนี่ เอา ก็อยู่ในมุมมืดเบื่อๆ จังซี้ เอา เมี้ยนของหนีจากฝนค่ะ ฮะ เก็บของหนีฝน บ่หันทั้งลมทั้งฝน อ๋อ ก็อยู่จังซี้ เลยบัดฝนเซาเลยสิเตรียมตัว เออ ขนของลง แม่งสภาพแบบใดนี่ แบบคือเห็นนี่แหละค่ะ อธิบายโดยภาพ เออ บ่ได้อธิบายโดยคำเว้าค่ะ อธิบายโดยภาพ โอ้ แต่ละตัวเนาะ ชีวิตหมอลำเนาะ ลำบากหลายค่ะพี่น้องเอ้ย เออ ถืกโรคเร้ารุมล้อมบ่พอ ไม่พอ มาเจอลมเจอฝนอีก ตั้งแต่โรคแต่ภัยแล้วนี่ก็บ่ ยังมาเจออันเหตุการณ์ธรรมชาติซ้ำเติมอีกครับพี่น้อง ทั้งลมทั้งฝน ฟ้าก็ฮ้องเพราะฟ้า จักสิได้แสดงบ่ได้แสดงว่าติ เทิงก็ใจบ่ดีนำ หรือสิเป็นมื้อสุดท้าย นี่ล่ะครับ ของฤดูกาลนี้เห็นบ่ หม่องเสียใจหลายก็คือหม่องจังซี่ล่ะ เออ เสียใจคือว่าสิได้หยุด สิบ่ได้ ลางหม่องเพิ่นก็บ่ทันได้ยกเลิกอยู่เด้ เดี๋ยวก็ต้องจั่งประชุมกันอีก หาทางออก แต่ว่าก็เสียใจนำพี่นำน้องอยู่ เสียใจ เออ เสียใจนำพี่น้องศิลปินอาชีพเดียวกันก็เสียใจนำคือกัน หลายสาขาอาชีพที่เพิ่น มันบ่เป็นแต่หมอลำดอก มันเป็นทุกอาชีพ เฮาต้องกอดคอกัน ประสานหัวใจเป็นหนึ่งเดียว ก็แม่นอยู่กัน แต่ว่าที่เห็นใจ ก้าวข้ามวิกฤตนี้ไปด้วยกัน ที่เห็นใจแฮงหลายก็คือพี่น้องผู้มีหนี้มีสิน เออ ผู้มีภาระหลาย เออ ผู้มีภาระหลาย ค่ะ สาวน้อยเพชรบ้านแพงก็ขอเป็นกำลังใจพี่น้องเด้อ ผู้มีหนี้มีสินก็พอสิพออยู่ได้อยู่ แต่ผู้มีหนี้มีสินมีภาระหาเช้ากินค่ำ เงินทองบ่พอใช้ขาดเขินนี่ก็รู้สึกว่าสิหนักหลายค่ะพี่น้อง จังใดก็สู้เด้อพี่น้อง กำลังใจเท่านั้นล่ะ กำลังใจ จั่งเฮาคือกันนี่ล่ะ โอ้ย บ่อยากเว้า หนี้สินต่างๆ ก็คือกัน หัวหน้าหมอลำทุกคณะนี่ คือต่อสงกรานต์เด้ แม่นค่ะ คือต่อเงินสงกรานต์เด้ สงกรานต์ปีเนี่ย ช่วงสงกรานต์ 10 11 12 13 14 15 นี่เด้ สิใช้หนี้ใช้สินนี่เด้ มันเป็น คือเวลานี่เด้ มันเป็นช่วงที่หัวหน้า วันนี้มาเจอเลื่อน หัวหน้าหลายคณะเพิ่นคาดหวังไว้เนาะ แม่น สิได้ใช้หนี้ใช้สินคือสงกรานต์ หมอลำคณะน้อยๆ ผู้บ่มีงาน บ่เคยมีงานก็สิมีช่วงสงกรานต์เด้ ก็มีช่วงสงกรานต์ แล้วเงินลงทุนนี่ บอกเจ้าหนี้ไว้ก็คือถ้าเอาสงกรานต์ หลังสงกรานต์ ผู้ใดก็นัดหลังสงกรานต์เนาะ แม่น บาดนี้มาเป็นจังซี่แล้วพี่น้องเอ้ย นั่นแล้ว พี่น้องบ้านเฮาก็เคยมาพ้อพี่พ้อน้อง มาเคยร่วมญาติกัน สงกรานต์ก็บ่ได้ร่วม ผลกระทบไปเบิดค่ะ เฮ็ดจั่งใดล่ะ ก็ขอส่งแต่กำลังใจท่าน เป็นกำลังใจซึ่งกันและกัน ต่างคนต่างเดือดร้อน จักสิว่าจั่งใดเนาะ พุ้นน่ะ ยังไงปกๆ อยู่ครับ พุ้นน่ะ บรรยากาศ พุ้นน่ะ บรรยากาศนะครับ 4 ทุ่มเลยไหมนะครับ 4 ทุ่มแล้ว ยังบ่ทันได้เล่นครับนี่ เพราะเมื่อกี้ฝนตกฝนลงครับ ครับ วันนี้เจ้ากินข้าวแลงแล้วติครับ ยังล่ะ ได้หยังกินล่ะ กินแล้วค่ะ ได้หมกเห็ด คือว่าเมือบ้านเป็นจั่งใด เมือบ้านกันนี่แล้วนี่ ก็เสียใจอยู่ อุตส่าห์ไป ชุดก็ไปเช่ามาแล้ว ฮะ ชุดก็ไป เสียใจเรื่องใด เรื่องชุดนี่แหละ บอกมาแล้ว บอกเจ้าแล้วว่า ให้ฟ้าว ให้ฟ้าว ฟ้าวรับปาก เห็นบ่ คำที่คาดการณ์ไว้บ่มีผิดเลย ว่าแม่นควายเป็นหมันซื่อๆ ตั้งแต่ควายก็เป็นหมัน บัดนี้ชุดก็เป็นหมัน ชุดก็เป็นหมันคือกันครับ แม่ อุตส่าห์แข่งแดด สิให้ข่อยยิ้มหรือสิให้ข่อยหัวเราะ หรือสิให้ข่อยฮ้องไห้ เดี๋ยวนี้ก็ ข่อยเจอวิกฤตหลายอย่างแล้ว จะให้ข่อยหัวเราะเถาะ ยาย เดี๋ยวนี้ บอกบ่ถืกคือกันค่ะ เดี๋ยวนี้ก็เสียใจหลาย อุตส่าห์ชุดก็ไปเลื่อน งานมื้ออื่นก็เลื่อน งานมื้ออื่นเลื่อนนี่ โอ้ยเนาะ ข้อยบอกหัวหน้าแล้วว่าให้ฟ้าวรับปาก ให้ฟ้าวรับปาก เห็นบ่ สิ่งที่คาดไว้เดาบ่ถืก แต่ว่าหวยสิออกตัวใดเท่านั้นแม่นอยู่ เสียใจนำพี่นำน้อง พี่น้องก็หวังรอคอยเด้ ทักมาว่าไลฟ์สดไป ไลฟ์สดไป พี่น้องก็มีต่างๆ โอ้ รอคอย คือว่าไลฟ์สดพุ้น ไลฟ์สดให้พี่น้องไปเลือกเบิ่งชุดพร้อมมื้อวานนี่ แม่นค่ะ มันเป็นนำออกเออกระเลยออกหน้าออกตาโพดบ่ ก็จักสิว่าจั่งใดเนาะ รู้สึกเสียใจอยู่ติ เสียใจ อุตส่าห์มีความหวังความตั้งใจมาว่า เออ ดีใจแล้วว่าหัวหน้าก็รับปากแล้ว โอ้ ดีใจเด้ว่าเพิ่นรับปาก บาดนี้ก็อุตส่าห์ว่า บ่ให้หัวหน้าเดือดร้อนหยัง หยังจักอย่างจักแนว บัดนี้มื้ออื่นยกเลิก มื้อฮือก็ยกเลิก ยกเลิกคือเลื่อน เลื่อน เลื่อน เลื่อนนะ เลื่อนไปเรื่อยๆ ค่ะ บ่ฮู้ว่า ชุดก็สิจักสิได้เอามาใส่หรือบ่ได้เอามาใส่ หรือสิพับเก็บไว้ครับ อันนี้ก็บอกบ่ถืกคือกันครับ เกิดวันอันนี้ก็ต้องได้แยกย้ายกันกลับบ้าน คือเฮาเว้ากันหั่นน่ะ คือนำพี่นำน้องกับปานนั้น เทิงเสียใจเจ้าของ พี่น้องก็คาดหวังอยากถ่าเบิ่งถ่าชมนี่ก็บ่ได้เบิ่งแล้วบัด เฮ็ดจั่งใดบัดนี้ เฮ็ดจั่งใดก็ต้องถ่าพุ้นแหล้ว ถ่าพุ้นแล้ว เฮากลับคืนมาแล้วจั่งมาเบิ่ง ก็จั่งเฮ็ด สิมีคนเสียใจอยู่บ่ จักแล้วพี่น้องก็สิ คิดว่าสิมีคนดีใจบ่เจ้าว่า เพิ่นสิมีบ่ มีก็สิ หัวหน้าแหละดีใจเนาะ โอ้ สิบ่ได้แต่ง เครื่องประดับก็ไปซื้อมาอย่างดีเนาะ ซื้อชุดเราบ่แล้ว ซื้อเครื่องประดับ สร้อยก็ซื้อมาใส่ ดอกไม้ เพื่องานนี้โดยตรงเนี่ย เพื่องานนี้โดยตรง เฮ็ดเพื่อว่าอยากให้พี่น้องได้เบิ่งได้หยัง พี่น้องหลายหลายคอมเมนต์หลายมากว่าเบิ่งคลิปบอสโจกับยายโจแล้วมีความสุขว่าซั่น ก็เลยว่า โอ้ เฮ็ดเพื่อพี่เพื่อน้องก็น่าอยากให้เพิ่นได้เบิ่งครับ จั่งซี้ล่ะ เหตุการณ์ก็บ่เอื้ออำนวยพี่น้องเอ้ย ว่าสิเอามื้อนี้ล่ะ บัดพายุมาจั่งซั่นตั๊วล่ะ เป็นฟ้าเป็นฝนลมมา ดีที่บ่หนักคืออยู่อั่นโคราชครับ อันนี้ยังว่าได้เก็บสิ่งเก็บของนี่ก็เลยว่าสิ นี่จั่งซี้ล่ะค่ะ เหตุการณ์คือเห็นนี่ล่ะ เฮ็ดจั่งใดล่ะบัดนี้ จั่งใดจั่งว่าสิ บ่ได้เล่นบ่พอ บ่ได้เล่นก็บ่พอเนาะ มื้ออื่นก็ถูกยกเลิก มื้อฮือก็ถูกยกเลิก ถูกยกเลิก เป้าหมายเจ้า ผมฮู้อยู่ดอก ฮู้ว่าจั่งใด เออ เป้าหมายว่าจั่งใด เป้าหมายเจ้าหลักๆ เจ้า แบบใดเนาะบัด เออ เอาไปมา มื้ออื่น ทีแรกว่าสิไปแต่งมื้ออื่นว่าติ ค่ะ ทีแรกว่าสิแต่ง ว่า สิให้ข่อยยิ้มหรือสิให้ข่อยหัวหรือสิให้ร้องไห้ ทีแรกว่าสิไปแต่งมื้ออื่น ว่าสิ หรือว่ามื้อนี้ล่ะ คันแม่นเหตุการณ์มันเดี๋ยวสงบ มันคือว่ามีฟ้ามีฝนมา ก็สิเฮ็ดฟ้าวเฮ็ดมื้อนี้ เพราะว่าสถานการณ์บ้านเมืองก็เขียวขอดเข้ามาซุมื้อซุมื้อแล้ว ย้านพี่ย้านน้องบ่ได้เห็น เราตั้งใจว่าสิเอามื้อนี้ล่ะ แต่ว่าเว้าอำพี่อำน้องไว้ซื่อๆ ว่าสิไปสกลหรือสิไปทางหนองคาย เพราะว่ามาเบิ่งข่าวบ้านข่าวเมืองแล้ว เขียวเข้าเขียวเข้า ได้ว่าสิจัดมื้อนี้ ความเตรียมไว้เบิดซุอย่างซุแนวนะ พอสิอันนี้ พอดีเจ้าภาพก็ให้เวลา 4 ทุ่มพุ้นเด้ เพราะว่า ในสุดเด้ เบิ่งที่สุด สุด หอยอยู่เทิงรถพุ้น บ่ เสียงไว้เทิงรถอะ ว้า เอาไว้ล่ะ อย่ามันเปียกฝน เอาลงมาล่ะ เตรียมไว้ล่ะ อยู่เทิงนี่เลยบ่ อยากเห็นไหม อยากเบิ่งของจริงก็ไปเรียกอยู่ตลาดพุ้น อยากเบิ่งของจริงติ เออ โอ้ย อยู่ไสเนาะบ้าน ป๊าด ลงทุนไปฮอดตลาดพี่น้อง เพิ่นลงทุนไปฮอดตลาด เพิ่นไลฟ์สดเพิ่นตั๊ว ไลฟ์สดให้แฟนคลับเบิ่งพร้อมเด้ มา เออ ไลฟ์สดให้แฟนคลับเบิ่งว่า เออ อันชุดใดดี อันนี้อันนั้น ชุดใดงามพุ้นตั๊ว ชุดก็งามงาม เลือกก็บ่ถืก ย่างจักเท่าใดรอบครับ อ๋อ มีแต่ชุดงามๆ อันนี้เป็นดอกไม้ อันนี้เป็นสร้อย ป๊าด เครื่องประดับตินี่ เครื่องประดับ นี่ก็เป็นต่างหู ป๊าด ป๊าด จัดเต็มบ่นั่น จัดเต็ม บ่ได้ว่าให้ขี้ร้ายขี้เหร่บ่ให้ โอ้ นี่ชุด คือสิพอดีอยู่ โอ้ โอ้ ส้มเบิดซุแนว โอ้ เพราะว่าเลือกคาแรคเตอร์สีส้ม เพราะว่าหัวหน้าเป็นคนขาวก็สิใส่เบิ่งเลย มันสิเด่นนะ นี่แหละ ทีแรกว่าสิเอามาให้ลองเบิ่งนะ ป๊าด นี่แหละ โอ้ เพิ่นก็สิตั้งใจแขนๆ แล้วว่าติ นี่เข็มขัดสีส้มดิ โอ้ เข็มขัดสีส้ม เจ้าสิบ่ได้ใส่เฮือนบ่นี่ ใส่ข้อยก็ใส่บ่ได้ เพราะว่าข้อยซื้อมาหุ่นหัวหน้าดิ โอ้ ใส่บ่ได้ดิ ตั้งแต่เข็มขัดก็บ่หลวมข้อยอยู่นะ เห็นบ่ ใส่เรียกว่าเครื่องหัวหน้าโดยเฉพาะ เลยรู้สึกผิด เลย รู้สึกเสียใจบ่บัดนี้ รู้สึกเสียใจอยู่ เสียใจก็ได้ว่า เ สียใจจนว่าบ่เป็นตาสิเฮ็ดหยังแล้วกันกัน โอ้ ไปลงทุน แต่หัวค่ำนั่นก็ฟ้าวไปอาบน้ำฟ้าวหยังมา เพราะว่าอันนี้ได้ยินข่าวว่ากรรมการเพิ่นสิเปิดงาน 4 ทุ่ม เขาว่าสิ เพิ่นให้คนทำบุญ ให้คนทำบุญ เฮาก็สิมีเวลาบัดนี้ โอ้ ถืกจังหวะได้จังหวะแล้วว่า ไปอาบน้ำมาอย่างดีบัดนี้ ฟ้าฝนชลทานมาอีเดือดเถิดเท่ามาลมพัดมา มื้ออื่นที่แรกว่าสิบ่ยกเลิกเด้ ว่าสิบ่เลื่อนเด้ ว่าสิไปเล่นในมื้ออื่น เพิ่นโทรมาว่าค่ำๆมาหั่นอีกเลย อ๋อ เอา ขอแสดงความเสียใจนำเจ้าเด้อ เออ เอา บุญมาวาสนามีก็จั่งว่ากัน บ่แน่อาจเป็นมื้ออื่นก็ได้ บอกแฟนคลับไว้ฮะ บ่แน่อาจเป็นมื้ออื่นก็ได้ เพื่อข่อยโอกาสเจ้า บ่ได้ไปแสดงอยู่ แต่ว่าข่อยได้รับปากแล้ว เพื่อเป็นมื้ออื่นก็ได้ เพื่อเป็นมื้ออื่น ยามแลงยามค่ำ บ่ทันอยากอันปานใดดอกค่ะพี่น้องค่ะ สิ่งที่แน่นอนก็คือสิ่งที่บ่แน่นอน สิ่งที่บ่แน่นอนก็คือสิ่งที่แน่นอน คือจั่งซี้ล่ะ พี่น้อง คือจั่งซี้ล่ะ คือพี่คือน้องคาดหวังไว้ว่า เฮ็ดตัว เอาเด้อ โอเค โอเค เอาแต่งหน้า แต่งหน้า หมอลำสิเล่นแล้ว โอเค